ขาบวมเด้อพี่น้อง ไข้อึ้งลึงอยู่เบิ่งแหน่ ไปทำสวน แล้ววิ่งตามหมาขาพลิกพี่น้องเอ้ย ปวดหลายบวมพุ้นน่ะ ตึงย่างก็บ่ได้ อันนี้ฝ่าเท้าเด้อพี่น้อง บ่ให้ถ่ายเบิด มันบ่สุภาพ เพราะว่าตีนดำพี่น้อง อัน ไปขุดดินนะ ทำย้ายสวนเมื่อวานนี่นะพี่น้อง บัดนี้มื้อนี้ก็มาย้ายอีก เพราะที่นี่เนาะ อันย้ายหลักมา บัดนี้ก็ขุดสวน ปวดหลายพี่น้อง มื้อนี้บ่ได้ลงคลิปก็เลยมาแจ้งเอฟซีทราบเด้อ เดี๋ยวข้อยเซาปวดข้อยสิกลับไปหาเด้อพี่น้อง ข้อยบ่ไหวหลาย โอ้ย พุ้นนะ แล่นนำหมา บัดนี้ล้ม วิ่งตามหมาแล้วทีนี้ล้มลงน่ะนะ ล้มลงหงายท้องเลยพี่น้อง ล้มหลุมก็บ่จักหั้นนะ มันสิเป็นไม้ท่อนไม้น่ะ โอ้โห พลิกเบิดงอขึ้นเบิดพี่น้อง ข้อยละไห้อยู่ว่าไห้พุ้นเด้พี่น้อง น้ำตาเล็ดไห้จนว่า โอ้ย มันหักบ่น้อ ว่าอันเอาประคบเย็นสักพักหนึ่ง หลายชั่วโมงอยู่เด้ประคบเย็นน่ะพี่น้อง ก็สิครบตลอดจนกว่าสิอัน 24 ชั่วโมงแล้วค่อยสิเปลี่ยนเป็นประคบอุ่นน่ะนะพี่น้อง โอ้ย ถ้าบ่ไหวคืนนี้ก็จั่งสิไปหาหมอ เพราะว่ามันปวดหลายพี่น้อง ข้อยปวดหลาย เข้าฉุกเฉินซะบ่ บ่ไหวแล้วหั้นนะ ถ้าบ่ไหวก็จั่งสิบอกพ่อใหญ่หั้นนะพี่น้อง ปวดหลาย มาแจ้งข่าวเด้อพี่น้อง เดี๋ยวสิไปตามไปดอกเด้อพี่น้องเด้อ ให้ข้อยเซาปวดข้อยก็ไปได้คือเก่าล่ะ แต่ว่าตอนนี้มันปวด บ่มีอารมณ์ไปพี่น้องเอ้ย บ่ลืมเด้อพี่น้องเด้อ